บ่าวดาย ยามมาแต่ต้น ยามมาแต่ต้น ขอยกมือ 10 นิ้ว ขึ้นก๋างก่ายกิ้วก่ายเกล้าเกศา นอบน้อมยังสารูปปิมปาเจ้า หันมีองค์พระติรัตนตรัยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอน้อมถวายความเคารพ น้อมนบปู๋จาในเมตตาบารมีธรรม พระมหาเถรานุเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊วระองค์องค์ด้วยความเคารพยิ่ง น้อมถวายความเคารพ ในเมตตาบารมีธรรม ท่านอาจารย์พระครูอภิวัฒนวิกรม ท่านอาจารย์บรรยงอภิวัฒโน ด้วยความเคารพยิ่ง น้อมถวายความเคารพท่านอาจารย์พระครูสมุวิสุวัฒน์ วรกิจโจ ด้วยความเคารพ เจริญปอน กับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ยินดีต้อนรับเข้าสู่รายการสารธรรมยามแดง ในช่วงของมรดกธรรมปื๊นบ้านล้านนา ในค่ำคืนนี้นั้นประจ๋ำวันนี้ วันถ้วนตี้ 17 เดือนธันวาคม พุทธศักราช 2564 มาปบมาเจอกั๋นละเน่อ ศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ในช่วงนี้ดำเนินรายการโดย พระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมือง จังหวัดเจียงใหม่ ได้มาปบมาเจอศรัทธาญาติโยมนำเข้าสู่รายการสารธรรมยามแลง วันนี้จะได้เสนอในเรื่องของนางมะริซ้อนผูกถ้วนเจ็ด ว่าอีนางมะริซ้อนนั้น เรื่องราวต่อจากผูกถ้วนตี้หกจะเป๋นจาใด ศรัทธาญาติโยมหลายๆ คนหลายๆ ท่านนะ ก็ปากั๋นตั้งจิตตั้งใจ๋รอรับฟังนะ ก็เนื่องจากว่านะ เมื่อวันศุกร์ที่แล้ว ศรัทธาญาติโยมสาธุชนนาบุญต้านตังหลาย ตั้งแต่วันถ้วนนะตี้ 8 จ๋นเถิง 12 ได้ร่วมซึ่งมหากองกระบุญกองกระกุศลอันยิ่งใหญ่ นั้นก็คือนะ บุญประพฤติวัตรปฏิบัติธรรมเข้ากรรม ณ สถานตี้ยางธาตุเจ้าสี่สองเมือง ดอยนางแก้ว ปากั๋นไปนักไปหลายนะ ศรัทธาญาติโยม โห คนหลั่งไหลกั๋นไปนักแต๊นักว่า ก็ด้วยเส้นสายนาบุญของศรัทธาญาติโยม ตี้ระลึกกึ๊ดเถิงนะ ความสำคัญในพระศาสนานะ ปากั๋นไปเป๋นปุ๊ก ลุกกั๋นไปเป๋นโหล เปิ้นว่าเหมือนขาปิ่นโตติดมาแต่ใต้ พ่องอยู่ใก้ พ่องก็อยู่ไก๋นะ ปากั๋นไป พ่องไปสองขาบ่ได้ เอาสามขาเข้าจ้วย สามขาไปบ่ได้ เอาสี่ขาเข้าจ้วย เป๋นหกขาเนาะ ศรัทธาญาติโยม ดังนั้นอนุโมทนาบุญกับศรัทธาญาติโยมทุกท่าน ตี้ปากั๋นไปเอาบุญตวยกั๋น ในธาตุเจ้าสี่สองเมือง คนเตียวไปไก๋ไปไก๋มาก็จะได้ยกมือ 10 นิ้ว ขึ้นเหนือกระหม่อมจอมเกล้าอธิษฐาน คนขับรถก๋ายก็จะได้ยกมือโมทนาสาธุ ญาติโยมก็จะได้เล่าหื้อลูกหื้อหลานสืบเจ้นลูกเจ้นหลานฟังว่า ในธาตุเจ้าสีสองเมืองนี่ตึงสามองค์ ตึงธาตุเจ้าดอยตุง ตึงธาตุเจ้าดอยสุเตพ โอ้ ป้ออุ๊ยแม่อุ๊ย แต่ก่อน โอ้ อี่แม่เป๋นหนุ่มเป๋นสาว ปากั๋นไปขนหินขนทราย ฮอมคน 100-200 ไปฟังเตสน์ฟังธรรมนี่ อี่เนาะ ศรัทธาญาติโยม บ่ใจ้อย่างอี้ อี่เนาะ เล่าหื้อละอ่อนเขาฟังวันหน้าวันต๋า ละอ่อนเขาก็ เออ ธาตุนี้อี่แม่เกยมาก่อ ก็คุยใส่ลูกใส่หลาน อี่น้อยจะได้ อี่แม่บ่เกยมา อี่แม่ฮอมธาตุตึง 100-200 ก็ลอมีบุญได้สร้างกับเปิ้นอยู่นี่ อี่เนาะ ศรัทธาญาติโยม ดังนั้นก็อนุโมทนาบุญ แต่วันนั้นอาตมาภาพนะ บ่ได้เดินทางไปร่วมนะ ก็เนื่องจากว่ามีติดศาสนกิจติดงานตั้งแต่วันตี้ 17 จ๋นเถิงวันตี้ 15 นะ ตี้ในก๋านฮับปริญญาตี้วังน้อยอยุธยา แต่ก็ส่งใจ๋ไปร่วมนะ ศรัทธาญาติโยมทุกท่าน อนุโมทนาบุญตวยเน่อ เอาละ วันนี้ยินดีต้อนรับศรัทธาญาติโยมตี้ฟังจากสถานีวิทยุ บ่ว่าจะคลื่น 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็คลื่น 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง ยินดีต้อนรับเข้าสู่รายการทุกคนทุกท่าน ในวันนี้ศรัทธาจะได้ฟังในเรื่องของธรรมริซ้อนผูกถ้วนเจ็ด เนื้อหาสาระธรรมจะเป๋นจาใด เจิญญาติโยมได้ตั้งจิตตั้งใจ๋สดับฮับฟังโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลายตังยิ่งใจ๋ มวลหมู่อันเข้าสู่อาราม เฮอต้านต๋ามบ่ขาดบ่ประมาทเสียศีล ย้อนอาจิณใฝ่ฮอยได้จื้นจ้อยเจยบาน จึ่งมานมัสก๋านขาบไหว้ นั่งอยู่ไก๋และฟังธรรมกำสอนนำหลายหลาก หรือบ่มากสันใด จักเป๋นประทีปไฟนำส่อง หื้อได้เตียวต้องตังดี ได้ป๊นจากโลกีย์โลกใต้ อันมาดไหม้หมองผาน ก๋านว่าเถิงนิพพานเวียงแก้วเป๋นตี้แล้ว มโนนัยเฮาจะใค่บอกกล่าว หื้อฮู้ข่าวหนหลัง ตามัตถังประกาเสนะโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึ่งแสงเตสนาว่า ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนว่านางบุญนายอดซอย ตุ๊กบ่น้อยเคืองขี ย้อนเต๊าปาราณสียศใหญ่ อาชญาใส่ตกปาน หน่อจอมธรรมลูกไท้ ไปน้อมไหว้ต๋นสานาง มีน้ำต๋าย้อยหยาดบ่ได้ขาดลำไหล ดังหัวใจ๋จักแตก ฝ่าม้างแยกจากกั๋น นางไพพรรณหน่อเข้าใก้ กอดลูกไว้กับต๋นก็มีแล ตะตา ในกาละนั้นไซร้ เสนาใหญ่ต่างต๋า ก็ใค่จ๋าโอกาสเรียกเจ้าน้อยนาคบุญนาม ว่าอย่ารอราเนิ่นจ๊า จอมกูกว่าเร็วไว แล้วรีบไปเข้าใก้ ลากเจ้าหน่อไท้ลาพราก หื้อออกจากมารดา นางบุญนายอดซอย ลี้ล่ำถ้อยจะไข น้ำต๋าก็มาไหล บ่เหือดตุ๊กข์ไม่เดือดเคืองเข็ญ คือว่าส่วนหน่อมุนีตี้ไว้ เกิดใจ๋ได้ต๋ามธรรม เปิ้นว่าตุ๊กข์หนาน้ำถังคอน ก็ฮู้ผ่อนหายหนี แป๋งใจ๋ดีตั้งมั่น บ่ไหวหวั่นเววา แล้วจึงใค่จะกล่าวแก่กับผู้เป๋นแม่ของต๋น ว่าอย่าเววนโศกไหม้ อย่าฮ้องไห้เหลือหลาย เกิดแก่เจ็บต๋ายพลัดพราก บ่ป๊นจากโลกา พ่องเครื่องกาหลายแหล่ บ่เว้นแว่วันใด พ่องเข็ญใจ๋ต่ำก้อย พ่องจื้นจ้อยเจยบาน กำมาปานแล้วไซร้ เตี้ยงจักได้เครื่องขี่ พ่องป้อแม่หนีพรากนา ละลูกเป๋นกำพร้าเววน ตุ๊กข์ตะรนจ่องห้อย ไห้สะซ้อยกองหาม พ่องปุตตาต๋ายจากลา ละพรากเป๋นผีสอง บุญมีป้อแม่ตุ๊กข์นักแก่เหลือหลาย พ่องญาติกาต๋ายพราก ห้องจุมปี้น้องไปหลาง น้ำต๋าปางอาบหน้า ตุ๊กข์โศกาหน่อตวยมา คนนั้นนาโลกไตบ่เว้นไว้คนใด ย่อมต๋ายไปจุโพ จุ่งขวัดฮู้ต๋ามธรรม อย่านาน้ำหน่อฮ้องไห้ บ่ห่อนได้เป๋นยา นางบุญนาหน่อเนา ฟังกำเล่าไขปาน ตุ๊กข์โศกหวั่นจ่องห้อย ก็กลาดกล้อยหายหนี สติมีหน่อกึ๊ดได้ หายหม่นไหม้หน่อเครื่องกา จึงใค่จะตันต่อว่ากั๋น ลูกน้อยหน่อจักไปสู่เวียงใจ๋ เต๊ตองแดนเขตห้องปาราณสี กั๋นว่าเขาบ่ตี๋ค่ำคา จุ่งไหว้หน้าและคืนมา เจ้าบุญนาหน่อไท้ ยอมือไหว้อัญจุลี ก้อยถอยหนีละพราก โคตรคายจากมารดา จอมเสนาหนุ่มเฒ่า เตียวไต่เต้าไปสู่ในตี้อยู่ในเมือง โสปุติสัตโต อันว่านันทกุมารหน่อเนา กั๋นไต่เต้าผันพาย จอมเสนาหลายมวลหมู่ มารอดสู่เวียงใจ๋ โผดขึ้นไปสู่ห้องโขงเขตต้องหอจันทร์ รีบอภิวันก้มเกล้าไหว้เต๊าเจ้าป ราณสีเจ้าปุรีติราช หันเจ้าน้อยนาคบุญนา ซ้ำก็มาโกธาโขดไหม้ด่าเจ้าหน่อไท้โงนงาน ว่าไอ้คนพาลต่ำต้อย มึงกล่าวถ้อยขี้หยา ว่าจักมาเป๋นต๊าวผาบแผ่นดาวปาราณสีสังบ่ดี แต่เล่าโต้ษมึงเต้าเถิงต๋าย คนญิงจายมวลหมู่ได้ขวาดฮู้เล็งหัน เข้าปากั๋นเล่าเซ้าผาบไขว้ดาวหน่อตังเมือง ก็ยินเคืองบ่ขาด มึงผะมาทต๋นกู กูบ่จู๋โดยง่าย มึงอย่าลายเป๋นไม้ แม้นกั๋วต๋ายมวยมอด ใค่อยู่รอดไปนาน จุ่งเข้าหน่อดงดานป่าไม้ เอานางนาคไท้หน่อญิงรำ ว่ามีกั๋นสามหน่อปี้น้อง มาสู่ห้องหน่อเวียงใจ๋ รีบเร็วไวส่อซ้าย หาหื้อได้หน่อเร็วปัน ก๋านว่าลำ 7 วันหน่อไปนา กูจะฆ่าหน่อบัดเดี่ยว เจ้าต๋าเขียวยอดซอย จึ่งกล่าวถ้อยและกำดี ว่าข้าแด่ผู้มีเป๋นเจ้า ปกห่มเกล้าหน่อเจ้าเมือง ข้านี้เคืองเอาไม้ ตกยากไร้อนาถา ป้อปิต๋าพรากหน้า เป๋นกำพร้าเคืองเข็ญ กำหานี้ฮาวหาด เขาเล่าเซ้าเนืองนั้น อุจกั๋นนั้นซ้าย เป๋นกำเหนือใต้นาลอยลม บ่ห่อนสมกำอ้าง เป๋นกำเปล่าว่างได้ได้ ข้าบ่หมายหน่อจักอู้ เขาได้ฮู้ในมา ข้าบ่ได้จะกล่าวถ้อย เป๋นกำถ้อยหาเน ว่าขอเจ้าปุริยศโยชน์ได้ไพโพธิ์วางปัน อย่าได้ฝันลาบสาย อย่าจ๋ำข้าส่อซ้าย เข้าป่าไม้ดงราม อันแม่ญิงตังสามนั้นเล่า คนหนุ่มเฒ่าใผหัน ขอใค่ปันบอกเล่า หื้อฮู้ข่าวต๋ามแม่ เต้าปาราณสีหาดฮาว ฟังโอกาสต๋นสา ซ้ำโกธาโขดกา ลูกจี้หน้าด่าต่อ ว่ามึงจ่องฮ้องลำหมอก กั๋นถูกหอกตั้งหลัง มึงอย่าหวังแล่นลี้หนีไปตี้ตังใด มึงหนีไปพับแผ่ ก็จะฆ่าแม่มึงบัดเดี่ยว แม้นบ่เร็วส่อซ้ายหาได้หน่อนาง นาคไท้ตังสาม หื้อเวลา 7 วันขาดเป๋นหมาย มึงเตี้ยงต๋ายคว่ำหน้า จักลาบซ่าหน่อแต่งฝัน หน่อจอมธรรมยอดซอย บ่ตอบถ้อยกำใด เต้ามีใจ๋เอาไม้ นบน้อมไหว้หน่ออำลา รีบหน่อไก๋กา เตียวไต่ลงผาสาทใหญ่หอคำ ยกตี๋นตำไว้ว่อง ออกจากห้องปุเร โสนันทกุมาโร อันว่าเจ้านันทกุมารหน่อทรงญาณหนุ่มเนา กั๋นละจากเจ้าปาราณสี คะนิงมีหน่อข้าคอย ว่านางยอดซอยบุญนาจักมีแต๊กา บ่ฮู้นางจักอยู่แดนใด เป๋นกำไขบอกกล่าวแห่งคนเฒ่าๆ ญิงจาย ต้าวสมัยเป๋นแก่นว่ามีแม่นดีเล วิบากเฮามีแต่ก่อนมาไล่ตอนตวยตัน หื้อได้พันจากห้องตกโศกต้องหน่อเครื่องกาม แถมประก๋านนึ่งนา ปากกว้างมีแต่จ๊างเสือเม ราชสีห์และสุผียักษ์กู้กุมภัณฑ์ กั๋นเข้าหันไปรอด มารเตี้ยงตอดหน่อคบแก่น มีตึงสัตว์หน่อเตียวดิน ตั๋วหยาบเตี้ยงกั๋นกาบลงคอ เจ้าสบยอดซอย เกิดข้าคอยในใจ๋ รีบเตียวไปบ่ผ่อน ก็ลอดสู่บ่อนดงนา สัตว์นานาล่ำร้อง เสียงมีก้องนาดงดาน น้ำหัวขวานเป๋นหมู่ล่ำร้องอยู่ปายเฟย นกปอเฮย หน่อนกเก๊านกแขกเต้าแล้วลาม นกปะตากาป่า นกหงสาลา เป๋นฝูงจุมนกยูงแอ่นฟ้อน อยู่เป๋นบ่อนดุงงาม นกดงลามลายแหล่บินพับแผ่ไปมา นกจั้งจากกล่าวอู้ฟังหากฮู้เป๋นกำ มีตึงนกเอียงคำแขกเต้า ฮ้องตักเจ้าบุญหลายว่าต๋นคำจายน้อยอ่อนจักไปบ่อนแดนใด นกดงไพรหลายสำมีพร้อมพร่ำหลายพัน ฮ้องทองกั๋นหน่อสาสาวสนั่นดาวและดงเร พ่องวังมีก็สว่าง มีงาสองข้างยาวว่า มีปีกหนาหยาบบินผะผาปูนกัว ว่ามันนั้นก็มีหัวดั่งจ๊างโลกกล่าวอ้างว่านกหัสดีเลง งวงต้วงติ่งไปมา พ่องอยู่เงื้อมฟ้าดอยใหญ่ พ่องเตียวไต่ต๋ามดิน ออกหากิ๋นเป๋นหมู่ฮ้องกั๋นอยู่เนืองนั้น สัตว์ดงตันกะหยาบบ่กั๋นกาบระวี ย้อนปารมีแห่งเจ้าปกห่มเกล้าหน่อบังภัย เจ้าเตียวไปดันป่า เอาซื่อนาเป๋นหมาย ลางเตื้อพันภายข้ามน้ำ ลางเตื้อย่ำและดินแดง ต๋าวันแดงหย่อนหอย จากลับเหลี่ยมน้อยอยู่คันธร นกหากรตี้อยู่บินเป๋นหมู่เนืองนั้น หน่อจอมธรรมยอดซอย อิดอ่อนม้อยเหลือใจ๋ รีบเร็วไวเตียวไต่ขึ้นต้นไม้รุกขา เมื่อตันต๋าหน่อจุดาน เย็นสะต้านปูนกัว ทานนั่งหัวยาวเหงือก ใจ๋ความเขือกเววอน บางพ่องก็แหงนผ่อบนต๊องฟ้า มีเมฆฟ้าหน่อดำหนา ลมปั๊ดมาบ่ขาด ฝนย้อยหยาดเป๋นสาย หนาวเหลือหลายปอสั่น ดูกเอ็นลั่นไปใน ตั๋วดงไพรป่าไม้ ดักเสียงควายหน่อเย็นวอย ตั๋วปูดอยเถื่อนทอง ผีปกกะโล่งฮ้องเป๋นตี้ เหมือนดั่งมีไก่ตั๋วกั๋นเงี่ยงหัว ฟังแต๊ก็ก๋ายนักแก่นำนาม คือว่าหนอปุทธาบุญใหญ่อยู่งาไม้ ไปบนไว้กุณต๋นป้อแม่ ว่าขอมาปกแผ่บังอาจ อันลูกตกลำปากกว้าง อย่ามวยมากหนอเมือมอน ยากดงดอนหยาบกา อย่าอ่อยหน้ามาหา มีตึงสัตว์นานาก๋าหยาบ อย่ากั๋นกาบระวี ก๋านไหว้เจ้าบุญมีตี้ไหว้ ก็น้อมไหว้เตวันดา ว่าสุนันตุพลนาโต เตวสังขโย ฟังดูราเตวดาตังหลายเหย มวลหมู่อันสถิตอยู่สถาน ในดงดานป่าไม้ ตังเตพไทยอินทร์พรหมพญายมราช ครุฑนาคอาจในสวน ขอจุ่งจวนหนอฟังถ้อย อันข้าน้อยใค่ปัน ขอประกั๋นเล็งผ่อเมตตาต่อตั๋วข้า อันว่าได้ตกต่ำจ๊าเคืองขี ย้อนว่าเต๊าปุรีใจ๋หยาบ ได้ขนาบเขคาม จ๋ำขมาหนอส่อไซ้ หาหื้อได้นางนาคลักขณาอาจเอาใจ๋ ตี้ก๋างดงไพรเต๊ต้อง สามปี้น้องญิงลาม กั๋นบ่ต๋ามดังอั้น ล้ำกว่านั้น 7 วัน เต๊าจักฟันลาบสา หื้อความหน้าเป๋นผี มีบ่มีนั้นไส้ บ่ฮู้ได้สันใด ขอต้านใค่กล่าวจี๊ หื้อฮู้ตี้หนตาง ปะใส่นางหน่อเนา เอาไปถวายเจ้าหน่อเลวปาน หน่อจอมธรรมยอดซอย เลล้ำถ้อยหลายประก๋าน ว่าสัตว์ดงดานสอดลา เสียงไก่ป่าขันคาน ว่าเจ้ากุมารหน่อน้อย เย็นอ่อนม้อยหลับไป ก็มีหั้นแลนา ตัสมิง ขเณ ในขณะนั้นไส้ โดยเตจะใหญ่บุญนา อันหน่อปุทธาหน่อได้สร้าง ไว้มากกว้างหลายอัน บนมาตันหนองน้าว ตี้นั่งแห่งเต๊าขุนอินทร์ คือว่าแต้นหินปันตุกีกัมปอน ศิลาอาจก็สัญญา ขวาดกระด้างฮ้อนแข็งค้างเสมอเห็น ว่าเต๊าขุนอินทร์หันเหตุไปแจ้งเจตสังกา จึงสวดต๋าเล็งดูตั๋วจุมปูหน่อโลกใต้ ก็หันพระตี้ไหว้ทรงยาม ตกมาปานไม้หมาด ย้อนเต๊าราชเขคาม บัดนี้นา หนองน้าวอยู่ประเซาและไพรสน ตั๋วเมืองบนหน่อฮู้แล้ว จึงกลาดแคล้วผายผัน จากสวรรค์ตี้อยู่ลงมาสู่หิมพานต์ แล้วบันดาลหน่อไว้วอง แป๋งเป๋นจ้องตังเตียว ดันดงเขียวป่าไม้ ก็ไปลอดนางนาคไท้เลววาน คนสวรรค์บ่จ๊าเอิ้นบอกนางฟ้าเตวดา อันฮักษาป่าเซาเล็งผ่อเจ้าหน่อบุญแม่ แตวดงรีดันป่า สัตว์ร้ายล่าตั๋วร้าย ได้โขดค้ายหนีไก๋ ฝูงโผยภัยมากมาย คือว่าอย่ามาใก้หน่ออินทรีย์ เต้าบุญมีสั่งแล้วก็คลาดแคล้วไพพานสู่สวรรค์ เตดตองแดนเขตห้องหน่อเมืองบน ปุณณเตวเสกันวันลุนและรุ่งอาทิตย์ปุ้งเรืองไล ตังดงไพรแจ้งส่องไปต๋ามจ้องโลกา เจ้าบุญหนาหน่อลาก็ลงจากข้า ป๋ายไม้ออกตางเตียวไต่ดงเขียว ว่าก็มาหันยังหนตางเตียวไต่เต้าดันป่าเซาหน่อดงดอย ผ่อเป๋นฮอยตังไต่หมอกไปได้หน่อคนเดียว ดันดงเขียวป่าไม้เจ้าหน่อไท้บุญนา ยินสังกาแต่เล่าว่าในป่าเซาดงตันสังมีตังพันเตียวไต่ หรือว่าคนน้อยใหญ่ดงดัน มีตึงหมู่นายพรานอาจกล้าเตียวสอดล่าหากิ๋น หรือว่าองค์อินทร์อยู่ฟ้าอินดูข้าและคนพาล มาแป๋งใจ๋บานหน่อมาสร้างตังป่ากว้างดงนา หรือว่าลูกข้าเตวดาอันฮักษาป่าไม้มาแต่งไว้ตังเตียว หื้อเฮาได้เร็วไปรอดปะนางยอดหน่อยิ่งราม ว่าหื้อสมความใฝ่ฮอยได้กลาดก้อยเป๋นเพ เกิดว่าหน่อมุนีบ่จ๊ารีบจักกว่าต๋ามตาง ลัดดงขวางใจ๋ใจ๋ ข้ามดอยใหญ่หินผา เตวดาจี้จ้องหื้อเตียวต้องพันพาย ลูกไม้หลายเหลือแหล่ สุกดิบแก่แก้มกั๋น เกิดว่าหน่อจอมธรรมตี้ไหว้ก๋านบิดได้เอากิ๋น พ่องหล่นต๋ามดินหมากเต้า เจ้ากิ๋นตังข้าวหน่อเตียวไป ดันดงไพรบ่จอดต่อเต้ารอดหน่อลงแลง ต๋าวันแดงหย่อนหอย จักละเปรียมน้อยดอยผา เกิดว่าหน่อปุทธาน้อยอ่อน ก็ยังหย่อนและเซานอน ก๋างดงดอนป่ากว้าง ตี้จิ่มข้างโบกขรณีแลนา ปุณณันติวาเส ก๋านวันลุนแจ้งแล้ว เจ้าหน่อแก้วบ่จ๊า เสพอนาไพพัน ดันดงตันซื่อนา บ่แวะกว่าไปได้ เตียวดงไพรดันเถื่อน บ่มีเปื้อนติดต๋าม ก้อยงมสวมเตียวไต่ ดันป่าใหญ่ตังวัน ลางเตื้อก็มาหันแรดสูละมั่งอยู่กว้างฟาน เสือตั๋วหาญโคลงแผ้ว สอดละแอ่วดงเรม เขาหันบุญมีหน่อลา บ่สัวกะหิงสาตังไก๋ กาหลีกลี้แล่นห่างยัง แล่นห่างจี้ขึ้นฟ้า เข้าสู่ป่าหายไปแลนา อัฏฐา ในกาละนั้นยังมีเตวบุตราต๋นนึ่งแล้ว อินดูเจ้ากุมาร อันได้ตกผานต่ำจ๊า จึงลงจากฟ้ามาสู่ยังตี้อยู่เมืองคน ก๋างใบสนป่าเซา กาเปศเป๋นคนเฒ่า นังยานแอ่วดงดานป่าไม้ เจ้าหน่อไท้เล็งหัน เก่งพายพันหน่อเข้าใก้ ยกมือไหว้จะถามว่าเป๋นกำงาม ติดต่อว่าข้าแด่ป้อลุงพราน ผู้ใจ๋หาญอยู่ป่าเตียวสอดล่าดงไพร อันว่าตางไปลอดสู่ยังตี้อยู่หิมพานต์ ตางดงดานนั้นซ้าย ดานป่าไม้ดงไพร มีตี้สะใดใต้เหนือ หรือว่าจุดเจือตกออก ขอจงใค่บอกใค่จา ได้เมตต๋าข้าน้อย อันต่ำก้อยมองขีแด่เตอ เนตรเทตังขีญา สังวรรณาวิเศษ จะฮ้องเหตุยังนางมะลิซ้อน ฝูกถ้วนเจ็ดนิธิตัง ก็บังคมมาสมเร็จเสด็จ หันธมยัง สาธุกะลัง กะโรมะเส สาธุ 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 พระธรรมเตสนา ในเรื่องของนางมะลิซ้อน ผูกถ้วนเจ็ด ก็ปริปุณณัง จบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนรับกับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ตี้ได้ปากั๋นมาฟังรายก๋านสาระธรรมยามแลง ในช่วงของมรดกธรรมปื๊นบ้านล้านนาในค่ำเมื่อแลงวันนี้ ก็ในเรื่องของนางมะลิซ้อน ได้ผูกถ้วนเจ็ด ก็ปริปุณณังจบลงไป ยินดีต้อนรับป้อออกแม่ออกศรัทธานาบุญต้านตังหลาย บ่ว่าจะสดับฮับฟังตางสถานีวิทยุ บ่ว่าจะสดับฮับฟังตางเฟซบุ๊กไลฟ์สด จากหลายๆ ตี้ หลายๆ เพจ หลายๆ เฟซบุ๊ก ปากั๋นมาฟังเตสน์ฟังธรรม บางพ่องบางคนนั้นก็ก่ำลังเยียะกับข้าวกับป๋า ไปแอ่วกาดแอ่วลี พ่องก็ต๋ำน้ำพริกไปตวย ฟังเตสน์ไปตวย นะ ศรัทธาญาติโยมทุกท่าน ก็ฮู้สึกว่าอากาศหนาวเย็นเนาะ ศรัทธาญาติโยม บ่เหลืออยู่ในก๋างเวียงเจียงใหม่ ก็ยังหนาวขนาดนี้ ป้อแม่ศรัทธาญาติโยมอยู่ตี้ไก๋ บ่ว่าจะเป๋นแม่แจ่ม บ่ว่าจะเป๋นดอยเต่า บ่ว่าจะเป๋นแม่อาย ไชยปราการ จอมตอง นะ ก็ถ้าจะหนาวเย็นกั๋นขนาด ก็ฮักษาสุขภาพนะโยมเน่อ นะ อบอุ่นตั๋วเก่าไว้ นะ ปี๋ไหนก็มีเหียเตื้อ ก็ต้อนฮับอารมณ์หนาว นะ ก็เจียงใหม่เฮาก็นักท่องเที่ยวก็ปากั๋นมาแอ่วหลุมลู่หลุมหลูด เปิ้นเกยเจออากาศหนาว เปิ้นก็ปากั๋นมาฮับลมหนาวเนาะ ศรัทธาญาติโยมทุกท่าน อย่างเฮานี้ ได้เจอกู้ปี๋กู้ปี๋ นะ ก็อย่างกับคนใต้อยากไปแอ่วดอย คนเฮาก็อยากไปหันน้ำทะเลนะกะเนาะ มันก็เป๋นไปคนละอย่าง คนละอย่าง ดังนั้นในเรื่องเนี่ย ศรัทธาญาติโยมของอี่นางมะลิซ้อน ถ้าเฮาจะเล่าหื้อญาติโยมได้ฟังว่าผูกถ้วนเจ็ดนั้น เนื้อหาสาระธรรมจะเป๋นจาใด ว่าสืบต่อจากผูกถ้วนหก นะ ผูกถ้วนในสุขก่อนตี้เฮาได้ฟังจบลงไป ศรัทธาญาติโยมสาธุชนต้านตังหลาย อี่นางมะลิซ้อนนี้ เฮาก็ฮู้ว่าเนื้อหาสารธรรม เนื้อความเรื่องราวว่าต้นเหตุเยียะหยังต้องจื้อว่าอี่นางมะลิซ้อนมาก็ เฮาก็ได้ฟังแล้วก็เฮาก็ได้ทำความเข้าใจ๋เรียบร้อยว่าเยียะหยังต้องฮ้องว่าอี่นางมะลิซ้อนเนาะ ศรัทธาญาติโยม ถ้าจะเล่าหื้อต้านตังหลายฟังแหมรอบ ก็คือ ก็สามปี้น้องเกิดฮ่วมต๊องเดียวกั๋นมา แต่ปรากฏว่า อี่ป้ออี่แม่ต๋ายละ ละเป๋นลูกกำพร้าเนาะ ศรัทธาญาติโยมต้านตังหลาย สามปี้น้องก็กึ๊ดกั๋นว่า โอ้ย เฮาเกิดมาจาตินี้เนี่ยมาตุ๊กใบ้ตุ๊กบอด โอ้ย ตุ๊กแต๊ตุ๊กว่า สามปี้น้องนี่ก็ไปต่อฮูปต่อผ้าไตร เอาผ้าไตรมาตาน คนปี้เก๊าก็เอาดอกบัว คนปี้ถ้วนสองก็เอาดอกจ๋ำป๋า ส่วนน้องหล้าก็เอาดอกมะลิซ้อน อี่เนาะ ศรัทธาญาติโยม ก็เลยแต่งเนื้อหาสารธรรม เอาอี่นางน้องหล้าเป๋นนางมะลิซ้อนไปบ่าเดี่ยวนี้นะ แล้วก็ถ้าจะเล่าต่อหื้อญาติโยมต่อจากผูกถ้วนหก เนื้อหาสารธรรมนั้น เรื่องราวก็ต่อจากตี้ว่า เจ้านันทกุมาร เมื่อเกิดได้อายุ 3 ขวบเนาะ ศรัทธาญาติโยม ถามว่านันทกุมารนี่เป๋นใผ ก็เป๋นลูกของเจ้าตุ๊กขตะตี้เกยอธิษฐานผ้าไตรนะ ศรัทธาญาติโยม ต๋ายไปแล้ว ก็ไปเกิดเป๋นตุ๊กขตะอย่างเก่าอยู่ แล้วก็ไปได้ภรรยา ไปได้เมียแหมคนนึ่ง เมียก็เป๋นคนตุ๊ก สองคนอู้กั๋นว่า โอ้ย เฮานี่จาติก่อนเฮาก็ตุ๊ก จาตินี้เฮาก็ยังมาตุ๊กแหม โอ้ เฮาหาเจ๊ากิ๋นค่ำ บ่มีวันรวยกับเปิ้น ซื้อหวยก็บ่ถูก ไปเยียะเวียกเยียะก๋านกับนายช่าง เปิ้นก็มาแปะเฮา ข้าวหวิดแลง แก๋งหวิดงายหวิดถ้วย ก็กึ๊ดว่า โอ้ ถ้าเฮามีลูกแหมซ้ำฮ้ายต๋าย เอาหยังบ่ตันหยัง ไหนก้าเทอมโควิดก็มาระบาด โอ้ จะเยียะจาใด ตุ๊กขตะนี่มันก็จ่มเนาะ ศรัทธาญาติโยม ปรากฏว่าเวลาผ่านไป 9 เดือน โห ต๊องเมียเฮาเนี่ยมันใหญ่ติ๊กๆ โอดๆ โอยๆ จะเกิดแล้วโล บ่าเดี่ยวนี้เนาะ ปรากฏว่าประสูติการเกิดลูกออกมาเป๋นป้อจาย ตกลงกั๋นว่าจะเอาไปขว้าง จะเอาไปทิ้ง จะเยียะจาใดก็ได้หื้อต๋ายไป ด้วยความจิตใจ๋เป๋นแม่ ก็บอกว่า โอ้ อ้ายบ่ดีเยียะอั้น อ้ายบ่เลี้ยง น้องจะเลี้ยงคนเดียวก็ได้เนาะ ศรัทธาญาติโยม โอ้ เขาตังหลายกึ๊ดแล้ว โอ้ จาใดก็ลูกเฮา ก็เลยล้มเลิกความกึ๊ดว่าบ่ฆ่าลูกตั๋วเก่าละ เฮาจะเลี้ยง เลี้ยงได้อยู่ 3 ปี๋ ศรัทธาญาติโยม ก็ปรากฏว่าลูกตั๋วเก่า ใหญ่ปี๋ดีงาม ฮูปฮ่างสมโณพรรณ ผิวพรรณวรรณะก็มางาม หล่อบ่หล่อบอด หน้าต๋าก็ดีแต๊ดีว่า เอ้ย จ๊ะต๋า จีวิตของคนเฮา ลูกอายุได้ 3 ขวบ อี่ป้อก็มาต๋ายละ ละอยู่กับแม่สองคน ศรัทธาญาติโยม โอ้ ผ่านไปหลายปี๋ดีดิดดีดัก น่ะ ใหญ่มาแล้วก็กึ๊ดว่า โอ้ เฮานี่เขามีก้าคนตั๊กเฮาว่าเฮาจะได้ดิบได้ดี ก็เลยไปถามปู่หมอโหรา หมอโหราก็บอกว่า เจ้านันทกุมาร วันหน้าเนี่ยสูจะได้เป๋นใหญ่เป๋นโต เป๋นเจ้าผู้ครองนครเมืองปาราณสี ใผก็สู้เจ้านันทกุมารบ่ได้แม้แต่คนเดียว ทีนี้เมียปู่หมอโหรามันได้ยินใส่ มันไปเล่าสามบ้านเจ็ดบ้าน เป๋น 10 บ้าน 100 บ้าน 1,000 บ้าน ปากต่อปากยาวกั๋นไปติ๊กๆ ความก็ไปเถิงหูป้อพญาเจ้าเมือง ว่ามีกุมารน้อยตี้ไหน มันว่ามันจะมาครอบครองพระราชบัลลังก์เมืองปาราณสีเฮา บ่หื้อใผใหญ่เต้าเจ้านันทกุมารแหม ไอ้นันทกุมารนั้นมันเป๋นใผ ลูกใผ คนไหนตังใด ขอไปจับไปยับหื้อเฮากำ พญาเจ้าเมืองโขดใบ้โขดบอดว่า มีใผจะมาล้มล้างเฮา เฮาผู้ปกครองเมืองปาราณสี เฮายังบ่ต๋ายเตื้อ แต่จะมาเป๋นพญาเจ้าเมืองแตนเฮา มันหมายความว่าใด มันจะแจ้งเฮากา โขดก็เลยฮ้องเสนามาตย์ไปตวยเซาะหาเจ้ากุมาร ก็เพราะเป๋นปาก ด้วยกำปากของเมียของปู่หมอโหราคนเดียว พอไปเถิงบ้านตุ๊กตะนั้น เจ้านันทกุมารก็กอดกับอี่แม่ นอนตักอี่แม่กิ๋นนม กอดอี่แม่อยู่ดีๆ ทหารมาก็ฮ้องรับสั่งบอกอี่นางผู้เป๋นแม่ว่า อี่นางเหย บ่าเดี่ยวนี้ลูกสูนี่ทำความผิดใหญ่หลวง ว่าทำความผิดอะหยัง จะไปชิงพระราชบัลลังก์ ป้อพญาเจ้าเมืองยังบ่ต๋ายกำเตื้อ เป๋นใหญ่เป๋นโต เอา ศรัทธาญาติโยม ความเป๋นแม่อกปอจะแตกต๋าย ก็บอกว่าลูกข้าเนี่ยปกป้องแต๊ ปกป้องว่าลูกข้าบ่เกยเยียะ ลูกข้าบ่เกยอู้ ลูกข้าบ่เกยทำ ถามลูกตั๋วเก่าว่าลูกเกยอู้ก่อ ก็บอกว่าลูกบ่เกยอู้ แต่ป้อหมอโหราเปิ้นว่าอั้น ลูกบ่ได้ว่า เสนามาตย์ตังหลายก็ว่า เฮ้อ ไปใส่ความป้อหมอโหรา เดี๋ยวสูจะโดนแหมกระทง จะโดนแหมข้อหาละ แน่ ศรัทธาญาติโยมต้านตังหลาย ก็เลย เอาอี้ก็แล้วกั๋น ในเมื่อเปิ้นจะจับจะยับเฮาไป ก็ลาอี่แม่ แม่ บ่าเดี่ยวเนี้ยกำสั่งป้อพญาเจ้าเมืองมา ลูกก็ต้องจ๋ำเป๋นตี้จะต้องไปต๋ามกำประสงค์ของป้อพญาเจ้าเมืองปาราณสี เพราะว่าเปิ้นเป๋นป้อเมืองเฮา ใหญ่ตี้สุด ใผบ่สามารถตี้จะขัดขืนได้ ลูกจ๋ำเป๋นต้องไป เอาตี๋นอี่แม่สองข้างเข้าย่ำหัวตั๋วเก่าว่า กันว่าลูกบ่ได้ว่า ก็ขอหื้อเขาตังหลายนั้นมีอันเป๋นไป กันว่าลูกนั้นได้ว่าแต๊ ก็ขอหื้อลูกนั้นต๋ายภายใน 3 วัน 7 วัน 5 วัน ศรัทธาญาติโยมต้านตังหลาย อธิษฐาน แล้วถ้าลูกบ่ได้ว่าอย่างเขาว่าแต๊ ก็ขอหื้อลูกได้เป๋นใหญ่เป๋นโตในวันตังหน้า หื้ออี่ป้ออี่แม่ได้อยู่สุขสบาย ใผบ่สามารถเยียะหยังลูกได้แม้แต่คนเดียว อธิษฐานไว้ กอดอี่แม่ อี่แม่ก็น้ำต๋าปังพึกๆๆ ไห้เป๋นเส้นเป๋นสาย อ้อยละอ่อน 3 ขวบ 5 ขวบ โดนทหารจับยับไปเข้าเฝ้าป้อพญาเจ้าเมืองแห่งเมืองปาราณสี พอไปเถิงเมืองปาราณสีแล้ว ป้อพญาเจ้าเมืองลุกขึ้นแป๋งต๋ามงมง ศรัทธาญาติโยม ต๋าเต้าบะลันต้ม ปะโถ ก็ด่าเข้าใส่เจ้ากุมารน้อยว่า สูบังอาจได้ใด ว่าจะขึ้นมาปกครองบ้านเมืองปาราณสี เฮายังบ่ต๋ายเตื้อ สูได้อู้ก่อว่าสูเนี่ยจะเป๋นใหญ่เป๋นโตเมืองปาราณสีของเฮา ข้ายังบ่ต๋ายเตื้อ สูมาอู้อี้ได้จาใด สูนี่บ่ฮู้จักเหรียญ 10 เหรียญ 5 บ่ฮู้จักฟ้าต่ำแผ่นดินสูง อี่ลอ ศรัทธาญาติโยม สูสารภาพมาเดี๋ยวนี้ เจ้านันทกุมาร ข้าแด่เจ้าเหนือหัวพระพุทธเจ้าข้า 10 ปากว่าบ่เต้าถาต๋าหัน บังอาจ นี่แน่ ป้อพญาเจ้าเมืองบังอาจนี่ 10 ปากว่าบ่เต้าต๋าหันพระพุทธเจ้าข้า ข้าเจ้าตังหลายบ่เกยอู้กำนี้ออกปากแม้แต่กำเดียว แต่ป้อหมอโหราเปิ้นทำนายหื้อ ว่ากำฝันเนี่ยของข้านี่เป๋นจาใด บ่ต้องเอาป้อหมอโหรา บ่ต้องเอาคนนั้นคนนี้ บ่ต้องเอาป้อหมอโหรามาอ้าง เดี๋ยวสูจะโดนประหารชีวิตละ บ่หื้อแตะต้องป้อหมอโหรา โห จะอู้ก็บ่ได้ จะอู้ก็แก้ตั๋วแหมเมาะ เอ้า ต๋ายจ้างเต๊อะนะ เออ กึ๊ดในใจ๋เจ้านันทกุมาร เจ้านันทกุมารก็เลยว่า แล้วอี่ป้อจะเยียะจาใด ป้อเมืองจะเยียะใด ข้าจะหื้อเวลาสู 7 วัน หื้อไปเซาะหาแม่ญิงสามคนตี้อยู่ในป่าตี้เขาว่างามๆ นะ มาถวายข้า ภายใน 3 วัน 7 วัน สูงสุด 7 วันเน่อ หื้อปามา กันว่าสูบ่มา ข้านี่จะเอาแม่สูเป๋นประกั๋น ข้าจะฆ่าแม่สูหื้อต๋ายเหีย อี้ ศรัทธาญาติโยม เอา กึ๊ดแล้วกึ๊ดแหม เป๋นว่าใค่ได้แม่ญิงสามคน สูไปเซาะมาหื้อได้ จาใดก็ต้องเอามาถวายข้าหื้อได้ ว่าแม่ญิงสามคนนะ มันจื้อนามว่าอันใด จื้อว่าหยัง อยู่ตี้ไหนตังใด คนใดเป๋นปี้ คนใดเป๋นปี้ก๋าง คนใดเป๋นน้องหล้า สูเอามาถวายข้าภายใน 7 วัน ถ้าสูบ่เอามาถวาย ข้าจะบั่นคอประหารชีวิตตึงสูตึงแม่สูหื้อต๋ายเข้าเหี้ยวลงขุมกั๋นหมดอะ นะ ศรัทธาญาติโยม เมื่อฮับสั่งแบบนี้ ก็ไปหาอี่แม่ กอดอี่แม่ ขอลาอี่แม่ไปเซาะหาต๋ามกำฮับสั่งของป้อพญาเจ้าเมือง ต๋ามกำฮับสั่งของป้อพญาเจ้าเมือง อี่แม่ก็ว่า โอ้ ลูกเขย เฮาต๋ายตวยกั๋นดีกา ลูกบ่ต้องไปอะ อยู่กับแม่นี่ต๋ายก็ต๋ายตวยกั๋น เจ้ากุมารน้อยก็บอกว่า โอ้ย แม่เหย เฮาเกิดมาทั้งชีวิต เฮาจะมาหื้อเปิ้นฟาดฟันคอด้วยข้อหาตี้เฮาบ่ผิดได้จาใด ในเมื่อเฮาบ่ได้เยียะ สิ่งศักดิ์สิทธิ์ตังหลาย ความดีความจริงตังหลายจะต้องปรากฏหื้อเฮาได้หัน จะต้องมาจ้วยคุ้มครองเฮา ก็กราบลาอี่แม่เตียวเข้าไปในป่า เตียวเข้าไป เตียวเข้าไป เข้าไป เข้าป่าดงพงไพร ป่าปงป่าหญ้า หันต้นเผือกต้นก๋อย หันผลหมากรากไม้ นกนั้นนกนี้ นกปี๊ดพ่อง นกปู๋ต้นพ่อง เนาะ นกเอื้องพ่อง นกเอื้องคำอู้ได้ก็บอกตั๊กเจ้านันทกุมารว่า เจ้าจะไปไหน เจ้าจะไปไหน เฮาก็บอกว่าจะไปเซาะยังแม่ญิงสามคนต๋ามกำฮับสั่งป้อพญาเจ้าเมือง เตียวไปก็เปยไปเจอใส่ยังเสือยังหมี กระทิงแรดจ๊าง เสือโคร่ง เสือแผ้ว เสือเหลือง เอา ไปหันใส่ก็ยังเป๋นตี้ย้านตี้กั๋ว แต่ว่าป้อพญาเจ้าเมืองฮับสั่งแบบนี้ โอ้ หลับหูหลับต๋า เอาตังหลังเป๋นย่อมหญ้า เอาตังหน้าเป๋นไป อย่างใดเฮาก็ต้องไปเจอะไปเจอ เฮาจะต้องไปเซาะหื้อได้ ในระหว่างเดินตางอะ ศรัทธาญาติโยม เสียกำนั้นตางมันตัน เอา จะไปตังซ้ายก็บ่ได้ ตังขวาก็บ่ได้ ตังหน้าก็บ่ได้ มันเป๋นป่าดงบงไพรหมด แล้วเฮาจะบู๊จะบุ่นไปตังใด ไปตังหน้าก็เป๋นหนามสีสุก ไปตังหลังก็เป๋นหญ้าจี้ยอบ เอาละ จะเยียะจาใดละกำนั้น ก็กึ๊ดว่า เตวสังขโย สุนันตุ พลโต เตวสังขโย อันว่าพญาอินทร์ เตวบุตร เตวดาบนฟ้าบนสวรรค์ กำปากของเฮานี้เป๋นกำปากปิ๊ด เฮาบ่เกยเยียะ เฮาบ่เกยอู้ยังป้อพญาเจ้าเมือง ขอสิ่งศักดิ์สิทธิ์ตังหลายดลบันดาลหื้อข้าเจ้าเนี่ย ไปหายังแม่ญิงตึงสามคนหื้อได้จิ่มเต๊อะ ป้อพญาอินทร์ก่ำลังนอนสบายสบาย นอนอยู่จัดดี เอาละ หินปันตุกัมโปนศิลาอาสน์อะหยังมาฮ้อนลวงๆ เฮาก็นอนนุ่มสบายเย็นสบาย ห่มกุมกะลุมห่มผ้าตวบ นอนสะลีสะปิงอยู่ดีๆ อะหยังมาแข็งกระด้างเกิ๊กเดิ๊ก เอาแล้วกำนั้นมีเรื่องแน่นอน ผ่ออ้อ อ้อยเป๋นดูอี่หมากุมาร เตียวมาเซาะมาหาแม่ญิงสามคน เจอตางตันบ่มีตางไป ก็เลยเนรมิตป่าดงพงไพรนั้น ศรัทธาญาติโยม แป๋งถนน แป๋งฮ่อมเตียวหื้อนะ แป๋งฮ่อมเตียวหื้อมอกสักเมตรเนี่ยนะ มอกเตียวคนเดียวได้เนี่ย โอ้ เจ้ากุมารมื่นต๋ากำเดียวบ่ได้ ผ่อหนตางโล่งเลอะโล่งเลิง ศรัทธาญาติโยม ผ่อ โอ้ย ใผมาเผี้ยวเฮานี่ ป้อพญาอินทร์เหียก้า ป้อพญาอินทร์แป๋งหนตางเรียบร้อยก็สั่งหื้อลูกคเตวดา เตวดาฮักษายังต้นไม้ หื้อไป หื้อปากั๋นไปผ่อไปกอยเน่อ สัตว์เสือสิงห์กระทิงแรดจ๊าง ของมีปิ๊ดอะหยังอย่าได้มาก้ำมาก๋ายตั๋วต๋นของเจ้านันทกุมาร หื้อสูเขาได้จ้วยกั๋นปกป้องฮักษาดูแลเจ้ากุมารนี้ดีๆ ก็เดินตางไป ศรัทธาญาติโยม เดินตางเข้าไปติ๊กๆ ยังบ่เจอเตื้อว่าแม่ญิงสามคนนั้นจะอยู่ตี้ไหนตางใด แต่ก็มีป้อพญาอินทร์นะ ป้อพญาอินทร์มาจ้วยดูแลคุ้มครองปกป้องฮักษา หื้อไปเถิงฝั่งฝัน หื้อไปเถิงจุดหมาย ต๋ามกำตี้ตั๋วเก่าได้อธิษฐานไว้ ในระหว่างเดินตางก็ไปปะใส่นายพรานคนนึ่ง ก็คือป้อพญาอินทร์นะ แถลงตั๋วเก่าเป๋นนายพรานมานำตาง เรื่องราวจะเป๋นจาใดต่อไปก็จะได้ติดต๋ามฮับชมฮับฟังในผูกถ้วนแปดต่อไป อนุโมทนาศรัทธาญาติโยมสาธุชนคนดีต้านตังหลาย ทุกคนทุกท่านเน่อ ก็เฮาจะได้มาปบมาเจอกั๋นใหม่ สาธุ พักกั๋นสักกำ